मला लागली रे लग्नाची घाय आता रमर मिला घाय बेस म्हणत हो హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈ రోజు వీడియో వచ్చేసి ఒక గొడ్డి సాగు మీద ఉంటుంది. చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాగుతో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా లిరిక్స్ ఉంటుంది. సో ఇక్కడ లిరిక్స్ ఫస్ట్ లిరిక్స్ ఏ ఉంటుంది. సో మీరు ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా అండ్ ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది. ఈ లిరిక్స్ని వదిలేసేయండి. సో ఇక్కడ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక ఫస్ట్ ఫోటో, సెకండ్ ఫోటో. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఆల్రెడీ లిరిక్స్ ఎఫెక్ట్ ఉంటుంది కాబట్టి సో ఇక్కడ ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, అండ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా సేమ్ ప్రాసెస్. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలాగే ప్రతి దానికి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఎక్కువ ఫొటోస్ ఉండవు, ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి ఇలా యాడ్ చేసుకుంటూ వెళ్ళండి. సో కన్ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా సెకండ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయి ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ సెకండ్ ఫోటో దిగా ఈ సెకండ్ ఫోటో నుంచి పేస్ట్. సో ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఇప్పుడు మిగిలిపోయిన ఫొటోస్ మాత్రమే ఉంటాయి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో చూస్తున్నారు కదా, ఇంతవరకు చూసారంటే ఖచ్చితంగా నచ్చే ఉంటుంది వీడియో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో చాలా కష్టపడుతున్న వీడియోస్ చేయడానికి. సో తప్పకుండా నా కష్టానికి ఒక లైక్ మాత్రం చేయండి ఫ్రెండ్స్. సో ఈ వీడియోకి 2 సార్లు రికార్డ్ చేసిన. ఫస్ట్ ఫెయిల్ అయింది, మళ్ళీ ఇంకోసారి రికార్డ్ చేస్తున్నా. సో ఒక్కొక్క వీడియో ఇలా అవుతుంది, అయినా సరే మీకోసం చేస్తున్నా. సో తప్పకుండా నా కోసం లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అనుకుంటాను ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. వీలైతే ఒకరికి షేర్ చేయండి. సో కొత్త వాళ్ళు చూసి వెళ్ళిపోకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో తప్పకుండా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, లాస్ట్కి ఇక్కడ 28 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి
పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.